আমার ভাই, আমার ভাই, বড় ভাই, 2025। আর একটা প্রশ্ন চাই, 1000 থেকে নোট। আল্লাহ, তুমি তারে দিও উমরা করার পাসপোর্ট, বলো আমিন। কাইয়ুম মিয়া ফতেপুর এক বস্তা সিমেন্ট, 1 মণ ধান 1000 টাকা দিবা। আব্দুল কাইয়ুম ফতেপুর এক বস্তা সিমেন্ট আর 1 মণ ধান। মারহাবা। আর 1000 টাকা দিবা। 1000 টাকা, 1 মণ ধান। মারহাবা। اللهم آمين. اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا ومولانا محمد وعلى آله وأصحابه. হাত বাড়াইছি মালিক মৌলা দরবারে আপনার, খালি হাতে ফিরাইয়েন না, মিনতি আমরার। যদিও গুনায় ভরা নিতি হইতে দূর, বুক ভরা পূর্ণ আশা আল্লাহ আপনি তো গাফুর। যত গুনাহ করিয়াছি আল্লাহ জীবনে, মাফ করে দাও দয়াল নবীর খাতিরে। মাবুদ দয়াময়, পবিত্র শবে বরাতের চান্দ, আল্লাহ বৃহস্পতিবারই রাত, আল্লাহ তোমার নূরে ভরা রাত মাগো। আল্লাহ দারুস সালাম মসজিদের উদ্যোগে আয়োজিত মহফিলে শুরু থেকে এ পর্যন্ত যারা 10,000, 5,000, 2,000, 500, 1,000, 1 মণ ধান, আল্লাহ যে তৌফিক অনুযায়ী যত দান করছে গো আল্লাহ, সকলের দান সদকারে তুমি কবুল করে নাও। আল্লাহ, হাদিয়া সোনার মদিনা পৌঁছাই দেও। সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, খুলাফায়ে রাশিদিন, বুজুর্গানে দ্বীন, পীর মাশায়েখ, আউলিয়া। বৃষ্টির বড় প্রয়োজন। আমরা অভাবী কৃষক মানুষ, জমিনের বৃষ্টির প্রয়োজন। আল্লাহ, আল্লাহ, আমাদের গুনার কারণে রাগ হইয়া বৃষ্টি থামাইয়া রাখো না আল্লাহ। ডাক দেন না মহব্বতে শুনে আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া হাইয়ু ইয়া কাইয়ুম। তোমার আসমানের রহমতের বৃষ্টি দিয়া আমরার ফসলের মধ্যে বরকত দান করি দাও আল্লাহ। যেদিন মরণ দিবা ইমানের সাথে মরণ দিও আল্লাহ, আপনার হাবিবের দিদার নসিব করাইও আল্লাহ। আয় আল্লাহ, আমরার হাফেজ জামাল উদ্দিন ইমাম সাহেব হুজুর অসুস্থ করার তৌফিক দাও আল্লাহ। আল্লাহ, কেমনে কবরে যাবো মৌলা? কোনো আমল নাই, নেকি নাই, অন্ধকারে কবরে কোনো আলো নাই, বাতাস নাই, বন্ধু নাই, বান্ধব নাই। সামান জোগাড়ের তৌফিক দিও ইয়া আল্লাহ। اے نور خدا آ کر آنکھوں میں سما جانا، اے درد بلا لینا، اے خواب میں آ جانا۔ واجعل آخر كلامنا عند سكرة الموت لا إله إلا الله محمد رسول الله.